বালা রোড। হাই গাইস, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেটি ইউটিউব চ্যানেলে তোমরা সবাইরে আমি স্বাগত জানাই। তো আজকে বারাইছি আমি একলা রাইডো, যার কোনো ডেস্টিনেশন নাই, উইদাউট ডেস্টিনেশন। আজকে আমি যেন তেন বেড়াইমু আর তোমরারে আমি লইয়া যাইমু। আর ইখানো দেখো মাছ মারা অর, পাবলিকে খুব মাছ মাররা। আর রাস্তা দেখো না আমরার, বাবারে বাবা, ওরকম বড়িয়া রাস্তা, মানে কিতা কইতাম। আর সামনে দেখো। তো গাইস, দেখরায়নি কি সুন্দর ধান বারাইছে, কত সুন্দর লাগের দেখতে। আর সানসেট অর। তো গাইস, আমি আছি এখন নেপালি পট্টি, আর ঘরো এমনেও আছলাম, গতিকে বারাইলাম আর ভাবলাম যে তোমরারে চাইর পাঁচটা গ্রাম আমি ভিজিট করাইয়া আনি, না কিতা কও? তে চলো, আর দেখো যে সুন্দর সানসেট আগে দিকে, ও হো হো, বাপরে বাপ, যে সুন্দর লাগের দেখতে। ক্যামেরা সাফিসিয়েন্ট নায়, বাট সুন্দর লাগের। তো গাইস, আমি আছি এখন বড়পাথার বইলা কওয়া একটা জাগা আছে, অনো আছি। আর কনস্ট্রাকশনর এখনো কাম চলতে আছে, কমপ্লিট অইছে না রাস্তার কাম, গতিকে রাস্তাটা অল্প অল্প খারাপ আছে মাঝে মাঝে। ওদিকে আর ওই দেখো সামনে নদী, বাবা, অনো আমার বন্ধু একটার ঘরো নাও আছে, সময় পাইলে আমি তোমরারে নাও রাইড দেখাইমু, মানে বোট রাইড, বুঝছো তো? এখন আমি পাই গেছি বড়পাথার গার্লস স্কুল, ওই যে ওখান বড়পাথার গার্লস স্কুল। তো গাইস, আমি এখন আছি চাংমাই, এই সাইডে গেলে ভাই বড়হাট, আর সিধা গেলে একটা নতুন রোড বানাইছে, চাপাইকাটি যাইবার রাস্তা, ওদিকে যাওয়া যায়। পাই গেছি ইয়া নাহরপুকুরি, এখানে বহুত সুন্দর পুষ্কুনি একটা আছে, মানে ও পুষ্কুনিরে এসামিসে কয় পুকুরি, বুঝছো তো? আর এখান থেকে ভিউ, মা গো, যা সুন্দর ভিউ। দেখো সানসেটটা দেখো, ইস, কি সুন্দর, বাপ রে বাপ। এই দেখো পাহাড় দেখা যার ওই সাইডে, এদিকে সানসেট, উফ, আর দুনো সাইডে খালি ধান খেত আর মাঝে দিকে রাস্তা, কত একটা সুন্দর পরিবেশ, বাপ রে বাপ। একটা ফটো লওয়া যাউক এখানে, না কিতা কও বন্ধুরা? তো ফটো লইলিছি বন্ধুরা, তো চলো। বাগাইবার মতন রাস্তাও নাই, বাপ রে বাপ। একটু যাইতে পারি না, খারাপ রাস্তা, ইয়ে, শালা রোড। কোন দিন বনতে বে? বন জলদি বেটা, ব্যাং। তো বন্ধুরা, লইলাম এখন রাইট টার্ন। এই হোল এরিয়াটা চাংমাই বস্তি পড়ে, I mean Changmai গ্রাম। আর সামনে একটা ব্রিজ আছে, যে ব্রিজটা ফারাইলে ডাইরেক্ট ডিস্ট্রিক্টে চেঞ্জ অই যায়, বুঝছো? তো গাইস, ব্রিজটা অইলো কি, এই যে এইটা অইলো কি ব্রিজ, এখান থেকে ডিস্ট্রিক্ট মানে আলাদা অই যায়। এই সাইডটা অইলো গিয়া চরাইদেউ, আর ও সাইডটা অইলো গিয়া ডিব্রুগড়, বুঝছো? বেশি দিন না, এখানে পিকনিক খাওয়া অইবো। ইয়ো হো হো, ওই তো কি সুন্দর, বাপরে, বহুত শর্টকাট অই গেছে। আগে বহুত ঘুরিয়া যাইতে লাগতো ওদিকে, বাট এখন ব্রিজটা হওয়ার পরে বহুত শর্টকাট অই গেছে, মানে অনেক শর্টকাট অই গেছে ডিব্রুগড় যাওয়ার, ডিব্রুগড় টাউন যাওয়ার রাস্তাটা এদিকে এই ব্রিজটা হওয়ার পরে শর্টকাট অই গেছে বহুত। আগে অল্প ঘুরিয়া যাইতে লাগতো, এই দিল্লিঘাট অইয়া যাইতে লাগতো, বাট এখন এদিকে গেলে অই যায় সামনে। চলো, এখন তোমরারে আরো কয়েকটা গ্রাম আমি দেখাইমু। তো আরেকটা কথা, ব্রিজটা পার হওয়ার পরে চাংমাই বস্তি আছলো, আর এই জাগাটার নাম অইলো গিয়া মাহামরা, ঠিক আছে? তো গাইজ, অই গেছে কারবার একটা, বাইকের পিছন সাইড থাকি একটা ডেডা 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 মানে শব্দ একটা করের, বুঝছো? আর শব্দ করতো না বা ওখানে আমরা যে রাস্তা, বাপরে বাপ, লইলাম আমি right turn. Left সাইডে গেলে দিল্লি বাড়ি অইয়া রাজগড় যাওয়া যায়। আর ওই যে সামনে ফিল্ড দেখরায় যে, ওই ফিল্ডটা তোমার একটা বাজার বয় শুক্রবার সকালে, বুঝছো, মর্নিংও। এই যে এখানে সামনে একটা বাজার বয়। আর এখানেও ছোটো মোটো একটু মার্কেট এরিয়ার মতন, বুঝছো না নি? গাঁও এরিয়া, মানে গ্রাম এরিয়া তো, ওই দিকে ওরকম। এই রোডর ঠিকাদারগুলাই বালা কাম করইন না, বুঝছো না নি? তারা সরকারর কাছ থাকি লইলেন ঠিক পয়সা, কিন্তু রোড ইটা 2 বছর, 3 বছর যাইতে পারে না, ইটা ভাঙ্গা একদম গুড়া গুড়া অই যায়। দেখরায় নি অবস্থা রোডর? প্রায় 1.5 বছর আগে এই রোডটা কত সুন্দর আছলো, বাট আমরার কন্ট্রাক্টর অকলে ইটা মানে ঠিক মতন কাম করইন না ইটায়, এর লাগি তো রোডর এই অবস্থা। তো গাইস, আজকে ফাইনাল ডেস্টিনেশন না থাকা ব্লগও আজকে আমি তোমরারে কয়টা, চাইর পাঁচটা গ্রাম আমি তোমরারে ভিজিট করাই দিলাম উইদাউট ডেস্টিনেশন। তো গাইস, আজকের ভিডিওটা তোমরার মানে কিরকম লাগছে একটু কমেন্ট করিয়া কইও। বালা লাগছে যদি বালা কই দিও, আর খারাপ লাগছে যদিও খারাপ কই দিও, নো প্রবলেম। তোমরার কমেন্টটা বহুত ম্যাটার করে, মানে তাইলে মানে আমি বুঝমু কিরকম টাইপর আমি কন্টেন্ট ক্রিয়েট করলে তোমরা বালা পাইবায়, বুঝছো না নি? গতিকে কমেন্ট টমেন্ট করিও, আর ডিসলাইকও মারলে মারি দিও যদি খারাপ অইছে, নো প্রবলেম। আর অখন আমি পাই গেছি ইয়া মামর আলী, এখান থেকে স্টার্ট হয় মামর আলী গ্রাম। একটু রাস্তা বালা বারাইতে পারে না, আল্লাহ আল্লাহ রাস্তা। আর ও রাস্তাটা সিধা সিধা যাইতে থাকলে নামরূপ রেলওয়ে স্টেশন বারাই যায়। ও রাস্তাটা একদম পুরা সিধা সিধা যাইতে থাকলে। কই, তোমারে তো দেখাই যায় না এখন। দেখা আমি ঘরে। তো গাইস, বন্ধু একটারে লগ পাই গেলাম, তার লগে অল্প বার্তালাপ করলাম, বুঝছো না নি? হ্যাঁ বাবারে, যা ধুলি। ও প্রভু, যা ধুলি দিয়া গেছে, মাই গো মাই, কিতা কইতাম। তো ব্লগটারে আমি অনো এন্ড করলাম, ঠিক আছে, মামর আলীত। ভালা আছো?